ఈ వీడియో మెయిన్లీ హైదరాబాద్ లో ఎవరైతే నైట్ షిఫ్ట్ చేసే అమ్మాయిల గురించి ఈ వీడియో. నిజంగా చెప్తున్నా, నేను ఒక అమ్మాయిని డ్రాప్ చేసిన కాక అయితే ఆ అమ్మాయికి నేను నార్మల్ గా అడిగిన అన్నమాట, ఇందు సిస్టర్ ఈ నైట్ లో మీరు జాబ్ చేస్తారు అంటే, తప్పదు కదా అన్న, ఫ్యామిలీ గురించి ఆ మాత్రం స్ట్రగుల్ చేయాలి కదా, కానీ నైట్ టైం లో చేస్తారు మీకు ఇబ్బంది కదా అంటే, ఏం చేస్తామన్నా, ఇప్పుడు మార్నింగ్ టైం లో చేస్తే శాలరీ తక్కువ వస్తుంది, నైట్ టైం చేస్తే శాలరీ ఎక్కువ వస్తుంది. నార్మల్ గా మన మిడిల్ క్లాస్ ఫ్యామిలీకి ఎట్లుంటది అంటే, కొంచెం అమౌంట్ వస్తే బెటర్ అన్నట్లు ఉంటది, అందుకోసమే నైట్ షిఫ్ట్ చేస్తుందని చెప్పేసి ఆ అమ్మాయి అన్నది. మమ్మీ వాళ్ళు ఏం చేశారు అంటే, మమ్మీ వాళ్ళు విలేజ్ లో ఫార్మర్ అన్న, సో నాకు వచ్చే అమౌంట్ లో నా హాస్టల్ ఫీజు మెయింటెనెన్స్ అన్ని ఓను, అమ్మ వాళ్ళకి ఒక 20,000 పంపిస్తా అని చెప్పింది. నిజంగా పోయి నాకు అనిపించింది ఏంటంటే, బాయ్స్ ఎట్లయితే స్ట్రగుల్ ఉంటుందో లైక్ అమౌంట్ గానీ ఫ్యామిలీ విషయంలో, అమ్మాయిలకు కూడా ఉంటది. ఇద్దరు అమ్మాయిలే ఉంటారు ఫ్యామిలీలో, పెద్దవాళ్ళు మొత్తం ఆ బాధ్యత మొత్తం తీసుకుంటారు. సో నిజంగా అందరు అమ్మాయిలు ఒకేలాగా ఉంటారు అని చెప్పేసి నేను అంటలేను. కొంతమంది ఫ్యామిలీ గురించి ఆలోచిస్తారు, కొంతమంది వాళ్ళ లైఫ్ గురించి ఆలోచిస్తారు. సో ఫ్యామిలీ గురించి ఆలోచించే ప్రతి అమ్మాయికి హ్యాట్స్ ఆఫ్.